여러분 안녕하세요. 민트초코입니다. 오늘은 오랜만에 있으니까 제가 엄청 기발한 소식을 알려드리려 했는데요. 지금 방금 석양블럭 보였죠? 이게 오늘의 주인공이자 하이라이트인데요. 제가 이렇게 가려는 이유는 있습니다. 놀라지는 마세요. 이것들은 보셔야 돼요. 이것도 됐어. 깨끗하네. 오늘은 모드 없이 뭘 만드는 거냐? 빠밤빰. 냉장고. 정답은 냉장고입니다. 냉장고 가구 모드를 설치해야 냉장고가 나오는데요. 냉장고 대신 그냥 상자에다가 음식 넣어놓고 집을 만드시는 분들이 있더라고요. 그분들을 위해 냉장고 만드는 법을 알려드리려고. 와, 벌써 디테일 보세요, 디테일. 근데 재료는 이것밖에 안 잠시만요. 자, 이건 냉장고는 손잡이를 잡고 열죠. 조그만 부분을 대면 열기 하면 이렇게 딱 꺼낼 수 있어요. 여기 땀 바닥이 없어졌네. 다시 한번 열고. 네, 이렇게 냉장고 만드는 법을 알려드리도록 하겠습니다. 지금 집에서 녹화하고 있고요. 먼저 석영블록 2개를 설치해주세요. 아무 이상 없는 준비물 버튼, 피스톤, 끈끈이 피스톤 안 돼요. 아무 블럭이나 했는데 저는 목재로 했고요. 석영블록, 상주 광물수레. 그 다음에 파워레일 안 열고 동력 안 되고 탐지 레일 안 됩니다. 이게 설치가 되었으면 일단 아래칸 먼저 손잡이로 만들 건데요. 아무 블럭이나 꺼낸 거 있죠. 그거를 이렇게 대각선으로 하나, 2개를 설치해주세요. 여기다가 설치하지 않아도 돼요. 굳이 해주시고요. 그 다음 여기다가 레일을 한 개 딱 이쪽에 이쪽으로 이렇게 딱 설치하시. 여기 앞부분에 하지 말고 이 블럭에 대각선 이렇게 설치해 주셔야 돼요. 그다음에 소래를 딱 설치한 다음에 미세요. 얘를 푸시고 다음에 피스톤을 이렇게 한 칸을 남겨주세요. 가운데. 이러면 돼요. 그 다음 뒤에 버튼을 붙이고 가운데는 아까 고른 아무 블럭이나 그거를 딱 해주면 이렇게 됩니다. 그리고 버튼을 눌러요. 이렇게 낍니다. 이 아래 손잡이가 완성인데 모르고 검은 부분 손잡이를 터치하면 어떻게 되냐면 보여드릴게요. 검은 부분은 딱 터치하잖아요. 없어집니다. 이렇게 하면 망치는 거예요. 안 돼요. 아무래도 안 됩니다. 이게 레일이기 때문에 건들면 부셔져요. 아시죠? 레일 금방 부셔지냐고 생각하면. 그 다음에 이 검은 게 튀어나오고 있으니까 이렇게 잘 가려주시고요. 아까랑 똑같이 이렇게 해주시고 블럭을 이쪽으로 해주시고 레일을 딱 놓고 앞에 보시고 사람들 딱 놓고 앞으로 가서 계속 밀고 앞으로 블럭 설치하고. 자, 이제 갑니다. 뻥. 이게 확인해줘야 돼요. 봐봐요. 이쪽에 했는데 없죠. 어딨냐면 반대쪽에 있어요. 이럴 땐 확인해줘야 돼요. 이럴 때 다시 부셔서 절치 부시고 이거를 계속 해야 돼요. 안 되면 어쩔 수가 없네요. 이게 좀 힘들어요.
방법을 제가 제 친구한테 알아봤어요. 이렇게 하면 완성이 되는 거예요. 그럼 이건 부셔주세요. 부셔서 하고 나서요. 그 다음 이대로 가려주시고 이렇게 완성된 스마크처럼 이렇게 집을 대충 만드시면 돼요. 이런 식으로 부서진 블록을 이용해서 집을 만드시면 됩니다. 맞다. 댓글을 남겨주셨는데요. 제가 댓글을 한번 여러분과 같이 확인하려고 합니다. 자, 그럼 유튜브로 들어가야겠죠? 유튜브로 갑시다. 여기에 내 동영상에 들어가면 올린 게 쫙 나와요. 이렇게. 댓글을 제일 많이 올린 동영상 이거예요. 투명 블록. 볼까요? 한번 아래서부터. 소리는 그대로 가겠습니다. 네 얼굴 개극형 닉네임. 이게 무슨 핸드폰 개수금? 이 사람 핸드폰, 제 핸드폰이 안 좋다고 했는데요. 네, 저 이거 오래됐긴 했어요, 근데. 이렇게 하고, 이 사람이 그러니까, 슈퍼블록 복도림? 무슨 말이에요? 네 얼굴 개극형 님. 이 사람이 이렇게 올리니까 이 두 사람이 이 사람한테 말하는 건가 봐요. 자, 만큼 정품 아니고 기자 신고. 가짜 아니에요? 아무튼. 하고 이 사람 경TV 이태라는 분들이 오복TV 구독 안녕하세요 님. 정품이 아닐 수도 있. 너는 정품이에요? 저 이거 안 올렸어요 라고 했네요. 그 다음에 세영 튜버 좋아요. 오 감사합니다. 세영 튜버님. 세영 고맙다고 하신 분 구독 한 번씩만 눌러드리면 정말 감사하겠습니다. 구독자가 9명으로 늘었네요. 자, 이렇게 하고 좋아요 눌렀어요. 좋은 정보 감사. 4를 숫자 4로 쓰네요. 여자인 남자인 줄. 저 여자고요. 장품 깔아주시길 바랍니다. 저는 장품이거든요. 하등 유튜브 바랍니다. 입니다. 내 옷도 나갔네요. 저 이거 전풍이에요. 이거 돈 내고 산 건데 이게 휴대폰 마크는 원래 다 이렇게 되더라고요. 저도 몰라요. 살 때부터 이랬어요. 저 이거 돈 내고 산 거예요. 보실래요? 잠시만요. 이게 마크라고 치면 설치된 걸로 되어 있잖아요. 저 이거 정품입니다. 그러지 마시고요. 돈 내고 산 거예요. 그 다음에 와 진짜 사기네. 뭐가 사기죠? 근데? 뭐가 사기죠? 윤지아님 뭐가 사기란 거
되면 이미 알으실 것 같아요. 놀티나요? 이 불법인 잡혀갈 불법이다. 님 마스터는 솔직히 마스터는 버전이 다른 분들이 편안하게 아이템을 꺼내 쓰라고 그게 있는 건데 그게 불법이 안 되죠. 그건 솔직히 버전이 마스터는 모두가 이렇게 보내겠습니다. 누구나 아는 걸 앞을 이분 좀 이상하신데 아셨으면 뭐하러 했어요? 솔직히 이런 댓글을 많이 올리셨는데 아셨으면 보지를 마세요. 차라리 아셨죠? 오 이런 게 있었구나. 고마워요. 오 저도 고맙습니다. 폰이 얼마나 안 좋으면 저랑 아까 유튜브 독불이어서 그럼 작은 게 폰이 더 안 좋아. 괜찮아요. 원래 그러니까 그냥 그 앱에 렉이 걸리는 거예요. 오 감사합니다. 이거 장품 아니면 위에 좀 보수게 안 쓰는 거지 왜 시비해야 돼요? 오 제 편 드는 사람이 많네요. 그래도 아닙니다. 그거 그냥 마우스에 꺼내면 되는데 쿠키. 인생에 그럴 거면 어이가 없네. 아이고. 이런 식으로 보내주셨는데 뭐 이렇게 해주시면 되죠. 아무튼 오늘은 유튜브 하는 걸 물어봤는데 아무튼 소개해드릴 랩이 있는데요. 그림을 이런 걸 잘 못 그리잖아요. 이런 건 이 맵은 소개해드리려는데 이렇게 하면 그림이 그려져요. 이런 맵 거의 없어요. 이거를 소개해드리려고 합니다. 그다음에 이거 하면 지워지고 그래서 눈감자가 있어요. 딱 맞춰서 쫙 여기서 쫙 하면 이렇게 그려져요. 어때요? 이 맵은 아주 간단합니다. 그냥 그림판에 설치하면 나와요. 스토어에서 구독 좋아요 누르면 행운 펑펑. 아무튼 오늘은 여기서 마치도록 하겠습니다. 그럼